హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు నీతూస్ వరల్డ్. ఈ వీడియో వచ్చేసి లాల్బాగ్ బొటానికల్ గార్డెన్లో తీసిన వీడియో అనమాట. ఈ ఎర్రగా చక్కగా అందంగా ఉన్న ఈ ఫ్లవర్స్ పేరేంటో తెలుసండి? పోయిన్సెట్టి అని చెప్పి అంటారు. ఇవి చూడటానికి చక్కగా బాగున్నాయి, కానీ మిడిల్లో ఉన్న ఎల్లో కలర్ పోలెన్స్ ఉన్నాయి చూసారా, అవి లిటిల్గా పాయిజనస్ అంటండి. ఇక్కడ ఉన్న మొక్కలన్నీ కూడా మనకి సేల్కి పెట్టారనమాట. ఎవరన్నా మొక్కలు కొనుక్కోవాలనుకుంటే లాల్బాగ్ బొటానికల్ గార్డెన్లో ఆల్రెడీ 250 నుంచి స్టార్టింగ్ ఉంటాయి అన్నమాట. చాలా మొక్కలు ఉన్నాయి, మనకి ఏది కావాలంటే అది తీసుకోవచ్చు. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ ప్లీజ్. థ్యాంక్ యూ ఫర్ వాచింగ్.